ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดขึ้นกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณแก้วเจ้าตังสามประก๋าน บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ ตลอดเถิงสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติทุกคน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ นานแสนนานแด่เทอญ วันนี้ก็เหมือนตุ๊กๆ วันตึงวันตึงวัน ตุ๊ลุงได้มีโอกาส มาปะมาปบกับป้อแม่ปี้น้องตังหลาย ออกอากาศสดๆ และขอเมตต๋าเวลากับท่านสาธุชนคนดีตังหลาย ตั้งอกตั้งใจ๋ว่าจะทำเปื้อประโยชน์ส่วนรวม วิทยุชุมชน หื้อชุมชนได้เข้มแข็ง ก๋านเข้มแข็งโดยเอาธรรมะมาเสนอ หื้อเฮาได้กึ๊ดใจ๋ หื้อเฮาได้นำไปปฏิบัติ เปื้อครอบครัว เปื้อส่วนใดส่วนนึ่งของสังคมได้มีความสุขในธรรม เฮามีความสุขตางก๋ายแต๊ แต่เฮาบ่มีความสุขตางใจ๋ อาหารก๋านกิ๋น เฮาก็ได้กิ๋นแต๊ ตึงวันตึงวัน บ่อาทรฮ้อนใจ๋ หนาวก็มีผ้าห่ม ฮ้อนก็มีพัดลม มีแอร์ แต่ว่าฮ้อนใจ๋นี้ บ่มีหยังจะมาแก้ นอกจากเอาธรรมะกำสั่งสอนเต้าอั้นมาแก้ เพราะฉะนั้นจึงได้ออกอากาศตึงวันตึงวันกู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมงเจ๊า ขอป้อแม่ปี้น้องตังหลาย ฟั่งก้ายฟั่งเบื่อกั๋นเน่อ เฮาจะได้อู้กั๋นโดยสันติธรรม สันติภาพจะเกิดขึ้นเพราะธรรมะอย่างเดียว อย่างอื่นไปเจรจาอย่างใดก็บ่ตกลงกั๋น ขาดธรรมะเต้าอั้นจึงบ่เกิดสันติภาพเกิดขึ้น อย่างบ้านเฮาเมืองเฮาตึงวันเนี้ย มีอิจฉาต๋าร้อนกั๋น วิพากษ์วิจารณ์เรื่องราวอย่างต่างๆ แตนตี้จะเอาธรรมะมาสงบ ลดทิฐิ ลดมานะ ลดก๋านถือเนื้อถือตั๋ว บางทีความฮู้จักสูง แต่ว่าจิตใจ๋ต่ำทรามลงไป จึงเป๋นเหตุหื้อเกิดทะเลาะเบาะแว้งกั๋น หมู่อดก็อดไว้ หมู่บ่อดก็ยุยงปลุกปั่นตลอดเวลา เพราะฉะนั้นขอเจิญต้านตังหลายฮับฟังพระธรรมเตสนา จากก๋านศูนย์ปฏิบัติก๋านดังกล่าวแล้ว ก่อนตี้จะได้นำธรรมะมาเสนอกับปี้น้องวงศาคณาญาติตังหลาย จะปาปี้น้องตังหลายไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ ไหว้คุณป้อคุณแม่ ตี้หื้อกำเนิดกับเฮาเหียก่อนเน่อ ว่าพร้อมกับตุ๊ลุงก็ได้เน่อ ว่าไปตึงวันตึงวัน เฮาจะได้ไหว้พระเจ้าเป๋น อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง ตัสสะ ภะคะวะโต บุพพาภะคะนะมะกะตัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระพุทธเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ไปแล้ว ยังมีแถมคุณป้อคุณแม่ พุทธคุณัง ธัมมคุณัง สังฆคุณัง ปิตาคุณัง มารดาคุณัง อาจาริยะคุณัง สัพพะปาปังวินาสสันตุ มันก็ยังมีต่อแถม มีจั๊กนัก แต่ว่าเฮาเอาลงวิทยุ มันจะเสียเวลา ขอบุญปกปักฮักษากู้ผู้กู้คนเน่อ ตุ๊ลุงได้นำเอาธรรมมาเสนอมาแก่ต้านตังหลาย ขอลืมแถมกำว่า คนเฮานี้เกิดมาตึงเตื้อ หื้อครบบริบูรณ์ตึงกู้อย่าง นึ่ง ตางร่างก๋ายก็ครบบริบูรณ์ สอง ตางมันสมอง คือความฮู้ตางปัญญา อันนี้เกี่ยวกับมันสมอง ก็หื้อครบบริบูรณ์ และนอกจากตางก๋ายตางมันสมองแล้ว ตางใจ๋ก็ต้องหื้อครบบริบูรณ์ ตางใจ๋บริบูรณ์ด้วยอะหยัง ด้วยธรรมะ ในตางศาสนา ในพระพุทธศาสนานี้สอนหื้อมีจิตสะอาด จิตผ่องใส ตี้ในวันมาฆบูชาเปิ้นกล่าวไว้ว่า สัจจิตตะปริโยทปนัง ทำจิตใจ๋ให้ผ่องใส ให้สะอาด ใจ๋บ่ขุ่นมัว เมื่อใจ๋สะอาด ใจ๋ผ่องใส ใจ๋ขุ่นมัว เหมือนพระจันทร์เต็มดวง มันสะอาดหมดใส ต๊องฟ้าก็เปล่ง บ่มีก้อนเมฆหยังมาปิดบังสักอย่าง ทำหื้อบ่มีความมืดมัวเกิดขึ้น อุปมาฉันใด จิตใจ๋คนเฮาถ้าผ่องใส จิตใจ๋ผ่องใสนี้คือใจ๋ตี้บ่โลภ บ่โกรธ บ่หลง บ่อิจฉาริษยาใผ บ่อาฆาตพยาบาทใผ อันนี้เรียกว่าจิตใจ๋สะอาด เมื่อตะวานี้ตุ๊ลุงได้นำเอากำตี้ว่า ว่าโดยลักษณะของเพื่อนตี้บ่แต๊เนี่ย ปรากฏว่ามีคนโทรศัพท์มาตังหน้าไมค์ตังหลังไมค์ว่า โอ้ ถูกต้องแต๊ๆ ตุ๊ลุงได้นำมาเสนอ เพื่อนตี้บ่แต๊นี่ จะไปจ๋มหัวจ๋มต๊าย ไปคบหาสมาคม หมู่นี้นี่เป๋นหมู่ตี้ถือเนื้อถือตั๋ว มีอยู่สี่ข้อตวยกั๋น นึ่ง เพื่อนตี้เห็นเพื่อนแล้วไม่ยิ้มให้ ข้อนึ่งนะ เปื้อนฝูงตี้หันกั๋นแล้วบ่ยิ้มหื้อกั๋น หน้าซื่อหน้าใสเหียเนี่ยบ่ใจ้เปื้อนแต๊ สอง บ่ยินดีตี้หันกั๋น หันเปื้อน หันแล้วบ่ยินดีกับกั๋น บ่แสดงอะหยังออกมาสักอย่าง สาม ไม่มองต๋าเพื่อน คือบ่ผ่อต๋ากั๋น สี่ แสร้งทำสิ่งตรงกันข้าม คือหมายความว่า ถามเฮาแล้ว เฮาตอบแล้วบ่ฟังเฮาสักกำ ไปฟังคนอื่น ไปผ่อคนอื่น อันนี้คือฮ้องว่าบ่ใจ้เปื้อนแต๊ บางทีเตาะถามเฮาแต๊ๆ เฮาตอบหื้อ เออ บ่ผ่อหน้าเฮาสักกำ ไปสนใจ๋ตี้อื่นเหีย เนี่ย ทำแบบตรงกันข้าม อันนี้บ่ใจ้เปื้อนแต๊ โอ้ มีคนนิยมชมชอบแต๊เน่อ ตะวานี้ได้เอาออกไป วันนี้จะนำมาทำไมทำละ นำมาเล่าทำไมทำละ ว่าโดยลักษณะเปื้อนตี้บ่แต๊แถมสี่อย่าง นัยยะตี้สองนี่นะ นึ่ง ไปคบกับศัตรูของเพื่อน สมมุติว่าเฮาบ่ถูกกับใผเอี้ย บ่ถูกกับใผคนใดคนนึ่ง แล้วมันไปคบกับคนคนนั้น อันนี้ก็บ่ใจ้มิตรแต๊ สอง ไม่คบหามิตรของเพื่อน สมมุติว่าเฮามีมิตรแก้วสหายคำ มันบ่ไปคบ อันนั้นมันบ่ไปคบ ไปคบคนอื่น เปื้อนของเฮามันบ่คบ มิตรของเฮามันบ่คบ ไปคบคนอื่นปุ้น สาม ห้ามคนที่ต้องการสรรเสริญเพื่อน นี่นะ ห้ามคนที่ต้องการสรรเสริญเพื่อน คือคนใดคนนึ่งมาอวดเฮาเอี้ย มันไปห้ามเหีย บ่หื้ออวด ข้อตี้สี่ สรรเสริญคนที่ด่าเพื่อน อันนี้คนตี้บ่ใจ้มิตรแต๊ บ่ใจ้เปื้อนแต๊ แถมนัยยะตี้สองนี่ นัยยะตี้นึ่งตะวาก็ได้อู้ไปแล้ว อยู่สี่คน ประเดี๋ยวนี้มีแถมสี่คน ตุ๊ลุงจะได้อธิบายหื้อฟัง แล้วใผจ๋ำไว้ก็จ๋ำเน่อ แล้วตุ๊ลุงจะถาม นึ่ง ไม่คบหา ไปคบศัตรูของเพื่อน สอง บ่คบหามิตรของเพื่อน สาม ห้ามคนที่ต้องการสรรเสริญเพื่อน สี่ สรรเสริญคนที่ด่าเพื่อน อันนี้บ่ใจ้คนดีควรคบหาสมาคม นึ่ง ไปคบศัตรูของเพื่อน สอง ไม่คบหามิตรของเพื่อน สาม ห้ามคนที่ต้องการสรรเสริญเพื่อน สี่ สรรเสริญคนที่ด่าเพื่อน อันนี้สี่ข้อนี้นะ ตุ๊ลุงจะได้อธิบายหื้อฟังเน่อ ข้อตี้นึ่งนี่อธิบายว่า คนใดตี้บ่ถูกกับเฮา ความจริงมันน่าจะเฉยๆ ไว้ บ่ถูกก็บ่ถูก คนใดตี้บ่ถูกกับเฮา ไปเต๊อะ แล้วก็มันก็ไปคบคนคนนั้นน่ะ คบศัตรูของเพื่อน ไปคบกับคนคนนั้นแถม เรียกว่า จักเสือเข้าบ้าน จักเสือเข้าบ้าน คนใดตี้เฮาบ่ชอบ มันไปคบ อย่างเอี้ย อย่าไปคบมันแถมซ้ำ ปฏิเสธมันเหียเลย ใจ๊บ่ได้ เจื้อใจ๋บ่ได้ เป๋นนกสองหัว กาบเอากำเหนือไปบอกกำใต้ กำใต้ไปบอกกำเหนือ อันเนี้ยโบราณเปิ้นว่า โบราณเปิ้นว่าอย่างอั้น เอากำใต้ไปว่ากำเหนือ กำเหนือไปว่ากำใต้ ความลับความลี้อย่างเฮามี เอาไปบอกหื้อศัตรูเหียหมด คนอย่างเอี้ยอย่าไปคบหาสมาคมกับมัน แทนตี้จะดับลี้สีขา อู้หื้อคนหื้อมันถูกมันลงกั๋น ซ้ำไปคบกับ หื้อเฮากับคนตี้ศัตรูเพิ่มเติมขึ้นแถมติ๊กๆ อันนี้เป๋นข้อนึ่ง เป๋นข้อแรก ถ้าอย่างอี้แล้วอย่าไปคบหาสมาคมกับมัน อย่าไปเล่นกับมัน คนอย่างอี้บ่ใจ้เปื้อนแต๊ เปื้อนแต๊นี่มันจะ ถ้าเฮาบ่ถูกกับใผ มันก็จะเฉยๆ ไว้แต่อั้น เมื่อเฮาบ่ชอบ มันก็บ่ชอบตวยเฮา อันเนี้ยเปื้อนแต๊ อันตี้เฮาบ่ชอบ มันไปชอบ อันนี้บ่ใจ้เปื้อนแต๊ มันจะทำหื้อแตกแยกกั๋นขึ้นไป มันบ่ใจ้เฮาคนเดียว คนอื่นไปแถม อันนี้เสนอหื้อปี้น้องตังหลายได้ฟังว่าเฮาจะคบใผ ควรคบคนดีๆ เกิดมาตึงเตื้อ ยุยงปลุกปั่นหื้อแตกหื้อแยกกั๋นแถม นักหนาปาป้านขึ้นแถม ยุ่งลุงลัง เยียะหื้อเปื้อนบ้านใก้เฮือนเคียง เยียะหื้อเหล่ากอกั๋นผิดหัวเถียงกั๋นแถมกำ สอง บ่คบมิตรของเปื้อน คนใดเป๋นเปื้อนของเฮาเนี่ย มันบ่คบ เนี่ย ไปคบกับศัตรูพวกเนี้ย อันใดหน้าตี้จะหื้อถูกหื้อลงกั๋น มันบ่คบสักกำ เนี่ย บ่คบมิตรของเปื้อน เป๋นข้อตี้สอง ก็คงจะเข้าใจ๋ดีอะ คนใดตี้ถูกตี้ลงกับเฮา ไปมาหาสู่กับเฮา มันบ่คบ หน้าตี้จะเอากำของเฮาตี้มันดีๆ ไปเผยแพร่ มันบ่เอาไปสักกำ หมู่นี้เป๋นต้น บ่คบมิตรของเฮา ไปคบกับศัตรูของเฮาปู้น มันปิ้นไปปิ้นมาอย่างเอี้ย แล้วข้อตี้สามว่า ห้ามคนตี้ต้องก๋านสรรเสริญเปื้อน คนใดมาอวดเฮาเนี่ย มันห้ามหื้อหมด สมมุติว่าเฮามีความดีอย่างใดอย่างนึ่งเนี่ย มันห้ามบ่หื้ออวด ข้อนี้ตี้ตุ๊ลุงนำมาเสนอก็เพราะว่าตุ๊ลุงเกยโดนมาแล้ว เปื้อนเดียวกั๋นเนี่ย เป๋นตุ๊เจ้าเดียวกั๋นเนี่ย ตุ๊ลุงเกยไปเตสน์ธรรมตุ๊จก เตสน์แล้วก็ไปจ้วยงานเปิ้นนี่แหละ ไปจ้วยงานกั๋น เปื้อนเฮาเนี่ย เปื้อนกิ๋นเปื้อนต๋ายตวยกั๋นเนี่ย ไปก็ไปตวยกั๋นนะ ไปจ้วยงานเปิ้น งานวัดเหมือนกั๋นนะ ตุ๊เจ้าตี้เป๋นเปื้อนของ ตี้นิมนต์ตุ๊ลุงไปนะ นิมนต์ไปเตสน์ธรรมตุ๊จก แล้วก็ตุ๊เจ้าต๋นนั้นเปิ้นม่วนกับเฮาอีกอะ ก็เฮาอู้หยังไป อู้หยังไป เออ อย่างตุ๊จกว่านะ อย่างธรรมตุ๊จกว่าแต๊ อย่างตุ๊เจ้าแม่ริมว่าแต๊ ก็ยกขึ้นมาเป๋นอย่างเป๋นอย่าง เพราะว่าเฮาสอนตวยละ ว่าไปว่าไป มันเข้ามันรำคาญหูมัน โอ้ จะไปอวดมันหยังล้ำเหลือตุ๊จกอะ ว่าอั้น อวดหื้อมันได้หน้าอีหยังเนี่ย เป๋นเปื้อนกั๋นแต๊ๆ นะ ไปตวยกั๋นนะ ไปนอนจ้วยงานตวยกั๋นนะ แต่ตุ๊เจ้าวัดหั้นนะ เปิ้นยกเอาตั๋วอย่าง เอาตุ๊จกมาอ้าง อย่างต้านทองว่านะ อย่างตุ๊เจ้าแม่ริมว่าแต๊ อย่างตุ๊จกว่าแต๊ เอี้ย มันรำคาญ แต่ว่าไปยกย่องมันหยังเหลือ หื้อมันได้หน้าอีหยัง เอี้ย หมู่เนี้ย หื้อหลีกเลี่ยงเหียเน่อ อย่าไปคบหาสมาคมกับมัน เป๋นอันว่า ไปตวยกั๋น ตุ๊ลุงได้หน้าคนเดียว มันบ่ได้หน้า มันก็เลยเกลียด มันก็เลยโกรธ ว่ากำอย่างอี้ออกมา ตุ๊ลุงฮู้เรื่องแล้ว มาปะกับกำนี้ปอดีเนี่ย ห้ามคนตี้ต้องก๋านสรรเสริญเพื่อนเนี่ย ปะปอดีปอดีอะ ตุ๊ลุงก็เกิดขึ้นมาแล้ว เฮาก็เลยบ่า ตี๋ตั๋วออกห่างๆ เต๊อะ บ่คบเข้าด้ามเข้าดูกมันละ มันอู้เฮาก็อู้มัน อู้เล่นอย่างเก่าอย่างเดิม แต่จิตใจ๋เฮาบ่ส่งไปหามันละ มันคบบ่ได้ละคนอย่างนี้ อันนี้เป๋นข้อตี้สามตี้ตุ๊ลุงอธิบายหื้อฟัง ข้อตี้สี่ สรรเสริญคนตี้ด่าเพื่อน อันนี้ก็อย่าไปคบ คนใดตี้ด่าเฮา บ่ชอบเฮา ไปอวดไปสรรเสริญคนคนนั้นน่ะ อันนี้ก็บ่ใจ้มิตรแท้ บ่ใจ้มิตรเทียมอย่างสักอย่าง เป๋นศัตรูร้ายกำเดียวอะ สรรเสริญคนตี้ด่าเพื่อน คนตี้ด่าเฮา เพื่อนของเฮาก็ดี เฮาก็ดีนี่ ยกย่องสรรเสริญ โบราณเปิ้นว่า นกสองหัว ยุให้ลำ ตำให้รั่ว ยั่วให้แยก แตกเป๋นก๊ก นกสองหัว บางบ้านนะ ผิดหัวกั๋น ยกกั๋นเป๋นบ้านเป๋นบ้าน ผิดหัวกั๋นก็มี เพราะเหตุว่าคนนกสองหัวตี้ว่าเนี่ย ยุหื้อรำ ตำหื้อรั่ว ยั่วหื้อแยก แตกเป๋นก๊ก เป๋นนกสองหัว ตึงวันตึงวันนี้ตี้เดินขบวนกั๋นประท้วงกั๋น เพราะตั๋วเนี้ย เพราะตั๋วเนี้ย ตั๋วตี้ตุ๊ลุงว่าเนี่ย แต่ก่อนตวยกั๋นดี จ้วยเหลือกั๋นไป จ้วยเหลือกั๋นมา เมินเข้า เมินเข้า เกินล้ำไป จ้วยเหลือหื้อบ่ได้ก็เลยเอาเหียแล้ว ยุหื้อรำละ ตำหื้อรั่ว ยั่วหื้อแยก แตกเป๋นก๊กนกสองหัวไปเหียแล้ว เกิดเป๋นศัตรูขึ้นมาแล้ว คนอย่างอี้เนี่ยคือคนวอกนัก เนี่ยหื้อเปิ้นแตกแยกกั๋น เกยได้นำเอาเรื่องนี้มาเล่าหื้อปี้น้องตังหลายฟังแล้วว่า น้ำเผิ้งหยดเดียว เกิดเสิกขึ้น บ่ถูกบ่ลงกั๋น น้ำเผิ้งหยดเดียว ใผตี้ยังบ่เข้าใจ๋เตื้อ ตุ๊ลุงจะขอเมตต๋าอธิบายหื้อฟัง แม่ก๊าขายน้ำเผิ้ง ได้เอาน้ำเผิ้งไปตกใส่ตี้ ตี้ใดตี้นึ่ง แล้วเวลานั้นแมงงนได้สาบกลิ่นน้ำเผิ้ง แมงงนก็มาต๋อม เมื่อแมงงนมาต๋อมแล้ว จั๊กจิ้มหันเข้าใส่แมงงน ก็เลยมาจะกิ๋นแมงงน เมื่อนั้นมีแมวตั๋วนึ่งหันจั๊กจิ้ม ก็มาติเอาจั๊กจิ้ม เอามาเป๋นอาหาร แมวมาติจั๊กจิ้ม หมาหันเข้าใส่แมว ก็เลยขบแมว หมากับแมวนี่มันบ่ถูกกั๋น ขบแมว เมื่อเจ้าของแมวหันมาขบ หันหมามาขบแมวก็เลยบุบหมา เจ้าของหมาหันเข้าใส่ เจ้าของหมาหันเจ้าของแมวบุบหมา ก็เลยบุบเจ้าของหมา ตี๋กั๋นไปตี๋กั๋นมา สืบไปแถมปี้น้องของใผของมัน ปะกั๋นตี้ไหนตี๋กั๋นตี้หั้น บ่ถูกบ่ลงกั๋น เมื่อปี้น้องบ่ถูกบ่ลงกั๋น จาวบ้านจาวเมืองก็เลยบ่ถูกกั๋น ลามปามเข้าไปแผววัดแผววา ตุ๊เจ้าพระนายก็บ่ปอใจ๋กั๋น ละอ่อนบ้านนั้นมาตี๋ละอ่อนบ้านนี้ คนบ้านนั้นมาตี๋บ้านนี้ ตุ๊เจ้าก็เลยโขดเลยเกลียดกั๋น เอาเข้าเอาเข้า ตุ๊เจ้าต๋นมีศีลมีธรรม เฮียนธรรมะ สอนหื้อบ่อาฆาต บ่หื้อพยาบาท บ่หื้อศรัทธา บ่หื้อจาวบ้านเบียดเบียนกั๋น ตุ๊เจ้าก็เลยลงมือตวย อาฆาตพยาบาทตวย มีกิ๋นมีตานหยังบ่ไปบ่มาหากั๋น เรื่องเกิดขึ้นใหญ่โตมโหฬาร ความจริงเก๊ามันแต๊ๆ ก็น้ำเผิ้งหยดเดียว ทำหื้อบ่ถูกบ่ลงกั๋น อันนี้ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อหื้อคนเฮานั้น หื้อได้ถูกได้ลงกั๋น จะไปเป๋นคนกลับกลอก ยุหื้อเปิ้นรำ ตั๋วบ่รำ ช่วยหื้อเปิ้นรำ ตั๋วบ่รำ แล้วต๋ำหื้อเปิ้นฮั่ว หม้ออยู่ดีๆ ได้เอาไม้ไปต๋ำหื้อหม้อฮั่ว ยั่วหื้อเปิ้นแยกกั๋น หื้อเป๋นหมู่เป๋นคณะ เป๋นอันนึ่งอันเดียว บ่สามัคคีกั๋น อันนี้ยั่วหื้อแยก แล้วก็แตกเป๋นก๊ก เป๋นบ้านเป๋นบ้าน ในตี้สุดมาก็เป๋นนกสองหัว เอากำเหนือไปเล่ากำใต้ เอากำใต้ไปเล่ากำเหนือ วันวันนึ่งบ่เยียะหยังอะ กุ้มกะเล่ากั๋น บ้านเหนือ บ้านใต้บ่ถูกกับบ้านเหนือ บ้านเหนือบ่ถูกกับบ้านใต้ นกสองหัว อันนี้เป๋นเรื่องตี้ เรื่องน้อยๆ บ่ดาย แทนตี้มันจะ ลบดีสี่ขากั๋น เวรระงับด้วยก๋านไม่จองเวร ในพระพุทธศาสนาของเฮาก็ตึงสอนอย่างอั้น เมื่อมีเวรมีภัยกั๋น ก็พยายามระงับเหีย เฮาเป๋นแก่บ้าน เฮาเป๋นกำนัน เฮาเป๋น อบต. ทำงานเพื่อประโยชน์ส่วนรวมเพื่อสังคม เพราะฉะนั้นบ่ว่าตังวัด บ่ว่าตังบ้าน เปิ้นจึงมีแก่บ้าน มีกำนัน มี อบต. องค์การบริหารส่วนตำบล คือคนเฮามันถูกกั๋น หลงกั๋น เยียะหยังก็จ้วยกั๋น แข่งกีฬาประจ๋ำหมู่บ้าน ประจ๋ำตำบล เพื่อเชื่อมโยงความสามัคคีเซิ่งกั๋นและกั๋น บ่มีอิจฉาต๋าร้อนกั๋น บ่มีเบียดเบียนกั๋น บ่มีก๋านไล่ตี๋ไล่ฆ่ากั๋น เอาเวลาไปเยียะเวียกเยียะก๋านเหียดีกว่า ทำก๋านทำงานเหียดีกว่า ขาดไปวัน ก็ขาดรายได้ไปเหียแล้ว เอาเวลามาปรองดองกั๋น สามัคคีกั๋น พร้อมเพรียงเอียงหน้ากั๋น อย่าไปแตก อย่าไปแหงกั๋น คนคนเดียวบ่ดาย เยียะหื้อตึงหมู่บ้านตึงตำบลเดือดร้อนกั๋น เปิ้นเอาว่า เอาพิมพ์เสนไปแลกเกลือ เอาเกลือไปแลกพิมพ์เสน คนชั่วคนน้อยเดียว สองคน สามคนบุบกั๋นตี๋กั๋น คนบ่ดีเยียะหื้อกั๋น เอาคนดีไปเสียหื้อบ่ตกบ่เตี้ยง รวมแผวกำนัน แผวผู้ใหญ่บ้านก็บ่ถูกกั๋น รวมไปแผวตุ๊เจ้าวัดเหนือวัดใต้ก็บ่ถูกกั๋น ไปเยียะหยังจั่งอั้นบ่ดีแล้ว บ้านแตกสาแหรกขาด เปิ้นจะเล่าหัว อย่างบ่าเดี่ยวเนี่ย เศรษฐกิจก๋ำลังดี บ้านเฮาแป๋งหยังก็ได้ขาย เมื่อมีคนมายุยงปลุกปั่นระดมกั๋นอย่างเอี้ย ต่างชาติเปิ้นหวั่นไหวแล้ว จะมาลงทุนบ้านเฮาก็บ่กล้าลงแล้ว เฮาเสียเงินเสียทองไปแถมจ๊าดนัก แตนตี้รายได้จะเข้าบ้านเข้าจอง กลับผิดกั๋นเคียงกั๋น ตุ๊ลุงนำมาเสนอนี้ บ่ได้ว่าหื้อใผคนใดคนนึ่ง วัดใดวาใดกาบ้านใดบ้านนึ่ง ก็บ่ได้ว่าหื้อใผ นำมาเสนอหื้อปี้น้องข้องฝ่าย ว่ามันถูกต้องต๋ามหลักทำนองคองธรรมนี้ ธรรมะคือธรรมชาติ เนี่ย เปื้อนตี้บ่แต๊น่ะ มันจะเป๋นคนอย่างเอี้ย คนแต๊นี่เปิ้นจะเอาเข้าหากั๋น นึ่ง ไปคบศัตรูของเปื้อนเนี่ย อันนี้คนบ่แต๊ สอง บ่คบหาสมาคมกับมิตรของเปื้อน บ่คบ ไปคบใผตี้ไหนตี้เป้าปู๊น ไม่คบหามิตรของเพื่อน สาม ห้ามคนที่ต้องการสรรเสริญเพื่อน บ่หื้ออวดเปื้อนเฮา บ่หื้ออวดเฮา สี่ สรรเสริญคนที่ด่าเปื้อน เนี่ย อันเนี้ยคือบ่ใจ้มิตรแท้ แล้วตุ๊ลุงยังมีแถม แถมนักแถมหนาปาป้านอยู่ ตี้จะนำนี้เรื่องนี้มาเสนอหื้อปี้น้องตังหลายฟัง จะไปเอาน้ำเผิ้งหยดเดียวมาเป๋นเก๋ณฑ์ มันเยียะหื้อแตกแยกกั๋น บ่ถูกบ่ลงกั๋น น้ำเผิ้งหยดเดียว แมงงนมาต๋อม จักจิ้ม มาต๋อมน้ำเผิ้ง จักจิ้มหัน จะมากิ๋นแมงงน แมวจะมากิ๋นจักจิ้ม หมาก็จะมาขบแมว เจ้าของแมวไล่บุบหมา เจ้าของหมาก็บ่ปอใจ๋ เรื่องของหมาของแมว มาบุบหมาเปิ้น ก็ทนบ่ได้ก็ผิดหัวกั๋นกับเจ้าของแมว เมื่อเจ้าของแมวต่อเจ้าของหมาผิดกั๋นแล้ว ลูกของเจ้าของหมา เมียของเจ้าของหมา ลูกของเจ้าของแมว เมียของเจ้าของแมว ปี้น้องตังผัว ปี้น้องตังเมีย ระดมเข้าใส่กั๋น เพราะว่าน้ำเผิ้งหยดเดียว คนเฮานี่มีก้าตี้สุดยิ่งกว่าหยังตึงหมด เข้าของเงินคำยังบ่เต้าคนคนนึ่ง คนคนนึ่งสามารถพัฒนาประเทศชาติหื้อเจริญรุ่งเรืองได้ สร้างตี้อยู่ตี้อาศัยได้ สร้างอาหารก๋านกิ๋นได้ สร้างเครื่องนุ่งห่มได้ สร้างแป๋งยุกแป๋งยาได้ แต่น้ำเผิ้งหยดเดียวมันสร้างอะหยังบ่ได้ คนบ่ดีคนเดียวมันสร้างหยังบ่ได้ ปาหื้อคนดีเดือดร้อนกั๋น บ่ถูกบ่โล่งกั๋น แล้วก็ยังบ่ปอ ก็ไว้ขอดกรรมกระตำเวรกั๋น เกยมีอะ เกยมี บางเตื้อหัววัดถูกกั๋นเจ้นป้อเจ้นแม่กั๋น โอ้ มาเมื่อลูน หัววัดบ่เติงกั๋นไปหั้นแล้ว ขาดหัววัด เพราะว่าตุ๊ลุงเกยไปเตสน์ตี้ย่านบ้านเมือง อาล่าบ่าล่า บ้านเหนือไปหาบ้านใต้บ่ได้ บ้านใต้ไปหาบ้านเหนือบ่ได้ เพราะคนพาลเป๋นต้นเหตุน้อยเดียวบ่ดาย เกยมีเปิ้นเล่าหื้อฟัง ตังใดบ่ฮู้ บัดนี้ยกอ้างมา ตุ๊เจ้ากับเณรไปฮอมปอย ปิ๊กมา มาก๋ายบ้านตี้ว่านะ บ้านตี้บ่ถูกกั๋นนะ ล่นไปถามเปิ้น คนเฒ่านะ ตวยเณรไปฮอมปอยปิ๊กมา ไปถามลุงอยู่บ้านไหน ก็บอกหื้อบ้านหั้นบ้านหั้น มันบ่เกยถูกกั๋น เอาบ่ากอกวัดหัวคนเฒ่า ฝากไปหื้อลูกหื้อหลานเน่อ เอี้ย แต่เอี้ยบ่ดาย ก็เลยผิดกั๋นตึงบ้านตึงจอง ขอหื้อบ้านเฮาอยู่อย่างสงบเต๊อะ จาวพุทธเหมือนกั๋น จะไปเยียะอย่างตังบ้านตังปักษ์ใต้สามจังหวัดปู๊น อันนั้นเกินนำไป ไปตี้ไหนปอบ่ได้ ระวังอยู่ตลอดเวลา ระงับเหียเต๊อะ เวรระงับโดยบ่ก๋านจ๋องเวรกั๋น จะไปบ่ถูกบ่โล่งกั๋น คนเฒ่าคนแก่ก็อู้กั๋นโล่งส่งกั๋นปอ เกยกิ๋นเกยตานกั๋น เจ้นป้อเจ้นแม่เฮามาแล้ว มาเจ้นลูกเจ้นหลาน บ่อายหื้อบ้านหื้อเมืองกา เปิ้นจะเล่าหัวกา อันเนี้ยถูกกั๋นโล่งกั๋นเหีย โดยเฉพาะอย่างยิ่งก็คือคนผู้หลักผู้ใหญ่นั่นนะ เป๋นกำนัน เป๋นผู้ใหญ่บ้านกา เป๋นคนเฒ่าคนแก่กา เป๋นตุ๊เจ้าพนายนี่กา จะไปถือมันเรื่องของเขา จะไปเรื่องของเฮา อันใดก็ปออันนั้น มาเถิงฤดูเฮานี่ มันบ่ถูกบ่โล่งกั๋น เป๋นก๋านตี้บ่ถูกต้อง พิจารณาเหียก่อน เฮาเป๋นตุ๊เจ้าควรจะระงับความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ถ้าเฮาทำเป๋นตั๋วอย่างตี้บ่ดี คนต๋ามบ้านต๋ามจองตี้บ่มีศีลมีธรรม มันก็ทำเป๋นตั๋วอย่างตี้บ่ดีบ่ดักเข้าหากั๋น น้ำเผิ้งหยดเดียว ทำหื้อคนผิดหัวกั๋นตึงบ้านตึงเมือง เรื่องน้อยเดียวบ่ดาย ยุยงปลุกปั่นหื้อจาวบ้านจาวจองแตกแยกกั๋น เดินขบวนกั๋นประท้วงกั๋น ประท้วงครั้งแรกบ่สำเร็จ ตี้สองก็บ่สำเร็จ ตี้สามก็บ่สำเร็จ ตี้สี่ตี้ห้าลามปามไปติดๆ จ๋นบ่าเดี่ยวนี้ได้ยินข่าวว่าจะยุบสภาแถมละ เพราะเรื่องน้อยเดียวบ่ดาย จะต้องเสียเงินเสียทองงบประมาณของประเทศชาติแถมแล้ว บ่าเดี่ยวนี้ได้ยินข่าวมา เพราะคนคนเดียวเป๋นต้นเหตุ อันเนี้ยขอหื้ออยู่ในดุลพินิจพิจารณา โอ้ ว่าไปว่าไป ม่วนไปม่วนไปแล้ว บ่าเดี่ยวนี้ 6 โมง 35 40 นาทีละ ยังแถม 20 นาทีก็จะ 7 โมงแล้ว ลุกเน่อ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ ลุกเยียะเวียกเยียะก๋าน จ้วยหน้าจ้วยต๋าไปเยียะเวียกเยียะก๋าน วันนี้ก็งานบ่ปิดละ เปิ้นปิดมาวันเสาร์ วันติ๊ด วันจันทร์ 3 วันก่อน วันก๋านตะวาก็เปิดงาน วันนี้ใผบ่ลุก ลูกเต้าหลานเหลนจะไปเกรงอกเกรงใจ๋เขา หื้อเขาลุกเจ๊าๆ จะไปลุกขวาย อันนี้นำมาเสนอปี้น้องตังหลาย บ่าเดี่ยวนี้ตุ๊ลุงจะถามแถมแล้ว ใผจ๋ำได้ตอบตุ๊ลุงมาเน่อ ว่าลักษณะของเปื้อนตี้บ่แต๊ นัยยะตี้สองเนี่ย นัยยะตี้นึ่งตะวานี่ เอามานัยยะตี้สองนี่ยังบ่มีใผตอบมาเตื้อ มาเน่อ โอ้ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ มาแล้วเฮ้ย วันนี้ก่อนตอบกำถามนี่ขอบอกข่าวก่อนเนาะ บอกข่าว ค่ะ ตะวาบอกว่าใผอยากได้เนี่ย มีคนขอแล้วนะเจ้าตุ๊ ขอหยัง ขอไปตังวัดสายหินนี่เปิ้นขอไปแล้ว คุณนายผู้พันปุ้น เหมืองหน้าละปูน โอ้ เปิ้น ตังไปถึงปุ้นกันนะ ตังไปแหมละปูนปุ้น อ้าว นี่น้องก็เลยเช็คของระบบของ 90.75 แล้วก็ 96 ว่าความจ๊าความเร็วมันจะเต้ากั๋นก่อ เพราะว่าเปิ้นเกาะตังโทรศัพท์นี่พอดีกั๋นเป๊ะเลย ความจ๊าละค่ะ เต้ากั๋นเลย ถ้าคนตี้โทรมาจากหางดง แล้วก็คนตี้โทรมาจากหนองเต่าคำเนี่ย เปิ้นจะเต้ากับเฮา เออ ก็มีความจ๊าแล้วแบบมันบ่ได้ติด คือเปิ้นเกาะตางโทรศัพท์อยู่เจ้า ยินดีนำเปิ้นเนาะ เจ้า เปิ้นชอบเนาะ เออ ยินดีนำเปิ้น บ่ใจ้หนองเก๊าคำเนาะ วังสิงห์คำอย่า รู้สึกว่าคนตี้ถามปัญหาคนสุดท้ายแต่ว่าติ๊กควาย เออ หนองเก๊าคำนี่จ้ะ เออ หนองเก๊าคำสันทรายเนาะ เจ้า เจ้า ประเดี๋ยวนี้จะตอบอ่ะ เจ้า เออ ตอบว่าใด คบคนที่เป็นศัตรูกับเพื่อน ไปคบกับศัตรูของเพื่อน ไม่คบคนที่เป็นมิตรกับเพื่อน เออ ไม่คบคนที่เป็นมิตรของเพื่อน ห้ามคนที่สรรเสริญ เออ ห้ามคนที่สรรเสริญเพื่อน สรรเสริญคนที่ด่าเพื่อน เออ เออ ไปอวดคนที่ด่าเพื่อนเนาะ ใช่ค่ะ ตุ๊ก แต่ว่านี่จับอกจับใจ๋ขนาด เออ ว่าติ๊กเสนอสี่ข้อแล้วนอกจากคนมา เออ โอ้ เข้มข้นไปติ๊กๆ เนอะ ข้น ตั้งวันวัตวามาละ เข้มข้น ว่านี่เปิ้นยังเจอน้อยไปอะ น้องเจอเขาลึกปากลึกบกปากเลย เออ จ้างมันเต๊อะ เออ เอาเป็นอย่าง ยินดีเนอะ เจ้า ยินดีเนอะ น้องพิสมัยบอกว่า บ่าเดี่ยวเนี้ยเปิ้นมาขอซีดีตี้วัดผาหิน ใผใค่ได้ตี้ตุ๊ลุงอู้กู้เจ๊ากู้เจ๊าน่ะ ไปขอตี้วัดผาหิน ตี้ตี๋นดอยสุเตพ เปิ้นอัดของตุ๊ลุงไว้ ไปขอตี้ปู๊น ตี้วัดตุ๊ลุงนี่บ่ได้อัดไว้ เออ ยินดีเนอะ กับน้องพิสมัยตี้อธิบายหื้อฟัง ตุ๊ลุงก็ดีอกดีใจ๋ ตี้ว่าไปแล้ว บ่บัวบ่จ๊ำน้ำบ่ขุ่น ว่าหื้อมันถูกต้อง ว่าหื้อคนเฮานี่เตื้อก็คบเปื้อนฝูง คบตี้บ่ถูกบ่ต้อง มันเป๋นความจริงอย่างตี้ตุ๊ลุงอู้ว่าหื้อฟังแต๊ เข้าอวดเข้าจังเฮาไปเหีย เออ ชอบเฮาไปเหีย อันนี้บ่ใจ้คนแต๊ ฮัลโหล เออ ลุง เจ้า เออ ม่วนแต๊ๆ เอ้ย อันแหละ ฟังนอนตุ๊ลุงฮ้องลูกว่า ม่วนแต๊ๆ ขอเอาตลกแต๋มตวยพ่องเน่อกำนะ เอาตลกตวยเนาะ เออ เจ้า เออ โอ้ ม่วนแต๊ๆ เออ เอาธรรมะตวย เอาตลกตวย แต่เฮาก็ขอตุ๊ลุงอยู่อย่างนึ่ง แต่ตุ๊ลุงก็พูดดีเนาะ เออ แต่ว่าเฮาบ่ต้องไปก้าวก่ายในก๋านเมืองละ เออ เออ ขอเอาในธรรมะของเฮาเนี่ย เนาะ เอาความบริสุทธิ์ เออ เอาธรรมะเนี่ย เอาธรรมะกั๋นเนี่ยเนาะ เฮาไปก้าวก่ายตี้ของตังนอก ก๋านบ้านก๋านเมืองตี้ตังนอก เฮาบ่ต้องพูดอย่างเงี้ย เออ มันเป๋นเรื่องของเขา เออ จะทำอย่างใดก็เรื่องของเขา เออ เอามาเปรียบเทียบบ่ได้ นั่นน่ะ นั่นเฮาก็ต้องเอาธรรมะของเฮาเนี่ย ธรรมะของเฮาเนี่ยก่ะเนาะ เฮาเนี่ย เออ พุทธเจ้าเฮาเปิ้นสั่งสอนไว้เนี่ย เออ วันๆ นี่มันอยู่กับธรรมะเหรอ เออ อยู่กับศีลกับธรรมเหรอ เออ ถ้าขาดศีลขาดธรรมก็ยุ่งอะเนาะ เออ ยุ่งก่ะ เออ ถ้าขาดตุ๊ลุงก็จะส้มส้มก่ะ เออ บ่ยุ่ง ฮะ บ่ยุ่ง มันได้ขาดตุ๊ลุงมันก็ส้มยุ่งก่ะ เออ เอาตลกไปของธรรมะ เออ ของก่ะ เออ มันม่วนดีเนาะ เออ โทรลูกไหนมานี่ โอ้ย เจ้า ฮะ แม่แก้วดอยสะเก็ดอะ ดอยสะเก็ดอะ เออ แม่แก้วของจ๋ำได้ก็ไปหา อ๋อ อันกะ เออ จ๋ำละ อันก็ วันนั้นแม่จ้องเนาะ ฝางอะ เออ เอาละปอฝาง แม่แก้ว เออ โอ้ ยินดีแต๊ๆ ตุ๊ลุง เออ ฟังตึงวันกะ โอ้ ฟังวันน่ะ เออ นี่ก็ฟังจากสถานีเนี่ย อย่างก็ทหารอากาศอะ เอาเทปออกอะ เออ เออ น่ะกะ ฟังวันน่ะ เปิ้นถ่ายทอดออกเนาะ เจ้า เออ เห็นเรื่องธรรมะนี่แต๊ เออ ธรรมะแต๊ๆ เนาะ แต๊ๆ นี่มัน พุทธมันจริง โอ้ มันหวานตลอดเวลา เออ ธรรมะนี่นะ เออ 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 นี่มันเข้าใจ๋เนาะ เจ้า เออ มันเข้าใจ๋ดี พูดถ้อยชัดคำดี ถ้อยชัด ถ้อยชัดคำดี เจ้า เออ ละอ่อนเขาก็ชอบตุ๊ลุง เออ เอาตุ๊ลุงน่ะ ติดเอาละอ่อนไปหลายๆ น่ะกะ เออ ละอ่อนก็ฟังอะ ก็เขาฟังกะ เออ ลุงเหรอ เออ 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 เขาสักวันน่ะเขาปากันไปถึงกับไป เออ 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 แค่นั้นลุง เออ โจคดีเนอะ บุญฮักษา แม่แก้ว ป้าฝาง โอ้ ดอยสะเก็ดปู๊นก่อน เออ บ่าเดี่ยวนี้กระจายไปอยู่เรื่อยๆ นี่ ก็ตุ๊ลุงก็เอาธรรมะธรรมโมเนี่ยมาเสนอหื้อปี้น้องตังหลายได้ฟัง มันแน่นแฟ้น มันจับอกจับใจ๋ดี เฮาบ่เดี่ยวเกี่ยวกับก๋านบ้านก๋านเมืองอย่างเสียอย่างอะ เรื่องของใผของมัน แต่ตี้ยกเอามาอู้นั้นก็คือเอามาเปรียบเทียบก็ได้ว่าขาดศีลขาดธรรม จึงไปเป๋นไปอย่างอี้ จ๊าดรวกแต่บ่มีศีลมีธรรม ขออนุญาต ครับ กราบนมัสการพระคุณเจ้าครับ ครับ อันคืออยากถามว่า เป๋นคนคล้ายๆ ว่ามีอคติเพ่งเล็งคนอื่นนักอะครับ อ๋อ จะแก้อย่างไรอะครับ ก็ปะกั๋นฟังธรรมะเนี่ยนะ ครับ เดี๋ยวผมจะลองฟังทางวิทยุนะครับ ครับ ผมจากหางดงนะครับผม อ๋อ หางดงเหมือนกั๋น ครับ เพ่งเล็งคนอื่นนักนำไปเนาะ ครับ อ้าว โบราณเปิ้นว่ากำนึ่งเนี่ยนะ กำโบราณเปิ้นว่า ง่อนตั๋วบ่ซวาม ไปซวามง่อนเปิ้น เนี่ย ว่าหื้อเปิ้นบ่ซวามง่อนตั๋ว แล้วก็ต๋ามีหน้า ผ่อหน้าบ่หัน อันนี้เป๋นกำบ่าเก่าโบราณ จะได้นำมาเสนอหื้อปี้น้องตังหางดงตี้โทรมาถามตุ๊ลุงฟัง คือหมายความว่าอย่างใด ต๋ามีหน้า ผ่อหน้าบ่หัน ว่าหื้อเปิ้นบ่ซวามง่อนตั๋ว คือความหมายสองกำเนี่ย อย่างตี้หางดงโทรมาบ่าเดี่ยวเนี่ย คือเพ่งเล็งโต้ษคนอื่นนักล้ำไป ก็เลยปาหื้อเครียด กำว่าเครียดนี่ก็บ้านเฮาว่าเกียด กึ๊ดนักล้ำไป บ่ซวามง่อนตั๋วเหียพ่อง ตั๋วก็มีความผิด ตั๋วก็มีความผิด ว่าอะหยังไปบ่มีความละอา บ่มีความหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋ว บ่มีธรรมสองอย่างเนี้ย ว่าได้ว่าเอา ต๋ามีหน้าผ่อหน้าบ่หัน คือต๋าคนเนี่ยอยู่ตี้หน้าเนี่ย แล้วผ่อหน้าตั๋วเก่าบ่หัน ไปผ่อก้าหน้าเปิ้น หมอนั้นเป๋นสิวกา หมอนั้นหูดังบืดกา หมอนั้นหูดังแมบกา ถ้าตั๋วบ่ผ่อตั๋วเก่าว่าตั๋วเป๋นหยังพ่อง อันเนี้ยคือไม่มองตนเอง พระพุทธเจ้าจึงว่า หื้อผ่อตั๋วเก่าเหียก่อน ก่อนตี้จะว่าหื้อคนอื่น อันนี้หมายความว่าผ่อความบ่ดีบ่ดักนะ อย่างครูสอนหนังสือหื้อละอ่อนนั้นไปแถมอย่าง ครูได้เฮียนมาแล้ว ฮู้แล้ว อันใดเป๋นกอไก่ อันใดเป๋นขอไข่ แล้วเอาไปสอนหื้อละอ่อน หื้อได้เฮียนฮู้จักตวยว่าอันนี้เป๋นกอไก่ขอไข่ อันนี้เป๋นต้นไม้ฮวก อันนี้เป๋นต้นไม้บง อันนี้ไปแถมอย่าง แต่ว่าก๋านตี้จะสอนศีลสอนธรรมหื้อคนอื่นนั้น ก๋านจะว่าหื้อคนอื่นนั้น หื้อผ่อตั๋วเก่าเองก่อน ตี้ในธรรมเปิ้นว่า หื้อผ่อตั๋วเก่าเหียก่อน มองตั๋วเก่าว่า ตัวเองว่าเราว่าโดยชาติสกุล และยศศักดิ์สมบัติบริวารความรู้และคุณธรรม มีเพียงเท่านี้เท่านี้ คืออัตตัญญุตา รู้จักตนเอง ในธรรมเปิ้นก็ตึงสอนโน่ ฮู้จักตั๋วเองเหียก่อน ดีเหียก่อน แล้วค่อยไปว่าหื้อคนอื่น เนี่ย ฮู้จักตนว่าเราว่าโดยชาติตระกูลและยศศักดิ์สมบัติบริวารความรู้และคุณธรรม เฮาดีมอกใด แล้วเฮาไปว่าหื้อคนอื่น เมื่อเฮายังบ่ดีมอกอั้นเตื้อ จะไปว่าหื้อใผ กำตี้เฮาว่าไปแทนตี้มันจะดี กลับไปเป๋นผลเสียเหีย ขอโต้ษเต๊อะ ขี้หยังเอี้ย ผ่อมันฮู้เอี้ย ผ่อลูกมันฮู้เอี้ย เมาก็ว่าหื้อเปิ้นลูกเปิ้น ลูกตั๋วเนี่ยผ่อลูกมันฮู้ บึ้นก็ลักของเปิ้น บึ้นก็ไล่บุบไล่ตี๋เปิ้น ตั๋วยังบ่ดีแต๊เตื้อ หมู่นี้เป๋นต้น บ่าเดี่ยวนี้มันสูญสารอุ่นอานกั๋นไปเหียแล้ว เพราะฉะนั้น ตุ๊เจ้าตี้เตสน์ธรรมในประเทศไทยเนี่ย มีใผพ่องตี้เตสน์ออกมาแล้วคนเจื้อ คนเลื่อมใส คนศรัทธา ปะเลอะนักเตสน์มีกี่ต๋นกี่องค์ แต่คนบ่เจื้อ เพราะเขาหันพฤติกรรมของตุ๊เจ้าต๋นนั้นแล้ว ว่ามันเนี่ยบ่ดีมาก่อน ทำบ่ดีมาก่อน ฟังแล้วเขาก็ฟังได้ยิน แล้วก็บ่มีใผเจื้อ เนี่ยตี้เขาว่าขี้หยัง อันนี้เป๋นต้น ยินดีเน่อ ตี้อันโทรศัพท์มาหาตุ๊ลุง มาถามตุ๊ลุง แหล่งเมินเข้าก็แหล่งเข้มข้นขึ้นไปติ๊กๆ สบายอกสบายใจ๋ มีคนยังกึ๊ดว่าตุ๊ลุงนี่เป๋นผู้สำคัญอยู่ เพราะว่าเตสน์มาเมื่ออายุ 20 ป๋ายแล้ว จ๋นเถิง 60 ป๋าย ย้างเหียกำ พยาธิมาติดมาเบียดเบียน บ่าเดี่ยวนี้ยังแควนขึ้นมาก็ลุกมาเตสน์แถม พฤติกรรมต่างๆ ตี้เป๋นความชั่วช้าสามาน ความบ่ดีบ่ดัก ตุ๊ลุงบ่เกยทำขึ้นมา เพราะฉะนั้นคนฟังก็เลยมีความเจื้อ บางคนนี่มีพฤติกรรมตี้บ่ดี เบื้องหลังตี้บ่ดี ก็บ่มีใผศรัทธา บ่มีใผเจื้อ ในประเทศไทยนี่ มีหลวงป้อปู่ปัญญานันทะเหีย ก็มีใผแถม มีพุทธทาส อย่างหมู่เนี้ย ตี้เตสน์แล้วมีคนเจื้อ เพราะว่าพฤติกรรมเปิ้นดี หมู่นี้เป๋นต้น ตี้ว่ากั๋นตึงวันตึงวันนี้ก็คือพฤติกรรมตั๋วบ่ดี แล้วไปว่าหื้อเปิ้น แล้วเขาก็เลยบ่ศรัทธา บ่เลื่อมใส เตื้อก็ว่าเปียบกัณฑ์เตสน์ปู้น กัณฑ์เตสน์น้อย กัณฑ์เตสน์นัก อย่างหมู่เนี้ย ศรัทธาได้ยินแล้วก็เลยบ่เคารพ บ่เคารพ บ่ศรัทธา บ่เลื่อมใส เฮาบ่ใจ้ว่าเอามาเป๋นอาชีพ เป๋นเครื่องหากิ๋น โอ้ ม่วนแต๊เว้ย มีคนสนใจ๋กำตี้ตุ๊ลุงเตสน์เนี่ย ไปไก๋ไปแผวละปูนปู้น น้องพิสมัยว่า มีคนคุณหญิงคุณนายปู้น เอาละ บ่าเดี่ยวนี้จะ 7 โมงละ ตุ๊ลุงจะถามเน่อ โอ้ ลืมลูกลืมหลานไปเหีย ปอตกปอเตี้ยง เมาไปอู้คนไก๋ ตังพระเจ้านั่งโก๋นพระนอน ตังหน้าค่าย ตังอะหยัง ปอลืมปอลำกั๋นเหีย ปอตกปอเตี้ยงละ บ้านศาลานี่ก็บ่ใค่ตอบกั๋นแล้ว ดงปอควายกา ปอฮวกกา พระนอนสันเหมืองนี่ บ่ใค่ใก้แล้วเฮ้ย ซบสาหนองฟานนี่ ดอนแก้วนี่ บ่าเดี่ยวนี้จะถามเน่อ ถามหื้อมันม่วนใจ๋ตวยตุ๊ลุงตวย ตวยลูกตวยหลานตวยนา เกาะอะหยังตี้ฟังแต่ชื่อไม่มีใครชอบ เกาะอะไรเอ่ย ฟังแต่ชื่อแต่ไม่มีใครชอบ เกาะอะหยังอ้อ ในประเทศไทยเฮาเนี่ย จะถามแถมสักปัญหาสองปัญหาเนี่ยจะจบละ เพราะว่ามัน 7 โมงละ ฮัลโหล เจ้า เจ้า เออ เกาะสีชังอะเจ้า พี่แดงเหรอ บ่ใจ้เจ้า ศาลาเจ้า เออ บ้านศาลานี่เนาะ เจ้า เออ ถูกแล้วเนาะ เจ้า เออ ได้ยินก็จื้อก็บ่ถูกใจ๋แล้วจ้ะ สีชัง เกาะสีชัง เกาะอะไรเอ่ยที่ฟังแต่ชื่อไม่มีใครชอบ เกาะสีชัง เออ เกิดวันเดือนจำไม่ได้ แต่จำได้แต่ปี อะไรเอ่ย เกิดวันเดือนจำไม่ได้ จำได้แต่ปี คืออะหยังอ้อ เกิดวันก็จ๋ำได้ เดือนก็จ๋ำได้ เกิดวันจ๋ำไม่ได้ เกิดวันเดือนจ๋ำไม่ได้ แต่จ๋ำได้แต่ปี คือดอกอะหยังอ้อ ดอกอะหยัง วันเดือนจ๋ำบ่ได้ จ๋ำได้แต่ปี๋ ดอกอะหยังอ้อ ฮัลโหล กราบนมัสการเจ้า เออ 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 ดอกจ๋ำปี ดอกจ๋ำปี เจ้า จ๋ำได้กะปี๋เนาะ เจ้า ลอยประคงเนาะ เจ้า โอ้ หลายวันแล้วบ่โทรมาหาตุ๊ลุง เออ อยู่สุขสบายดีกู้คนเนาะ สบายดีกู้คนเจ้า เออ ขอบคุณ ดีๆ เจ้า เออ ได้ยินเสียงก็ปอใจ๋ละเนาะ เจ้า เออ เออ ปอใจ๋ละ ยินดีละ ตุ๊ลุงก็สบาย เอาพ่องละ สบายตึงตั๋ว สบายตึงใจ๋ มีคนหุมคนชอบตุ๊ลุง เออ ฮัลโหล เจ้า เออ เจ้า เออ ฮัลโหล เจ้า เออ จ๋ำได้ก่อ ได้ก่ะ เออ เจ้า แก่งกระด้างน่ะก่ะ เจ้า เจ้า จ๋ำได้อยู่ ดีใจ๋ตั๋วนี้ เออ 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 ข้าหลวงดีใจ๋ ตุ๊ลุงยังจ๋ำได้อยู่เนาะ โอ้ ดีใจ๋ก่ะ ได้ก่ะ เจ้า เออ กลับมาละตุ๊ลุง หาไปก๋านมาแล้ว เจ้า กั๋วไปตานตุ๊ลุงก่อนนะ เจ้า เออ วันนี้ซื้อหยังมาแก๋ง ผัดกะหล่ำ เดี๋ยวแก่งกระด้าง เอาแก่งกระด้างมาอุ่น เป๋นลำนี่แหละ เจ้า เออ ถ้าตุ๊ลุงมากั๋นเน่อ จะเอาถวายตุ๊ลุงเนาะ แก่งกระด้างน่ะ เออ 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 ตุ๊ลุงถามมาเน่อ เออ แก่งกระด้างอุ่นแล้วมีไหนเนี่ย เจ้า เออ เออ ยินดีเน่อ เจ้า เออ เออ ดอกจ๋ำปี อ้อ ขอทำกำ อ้อ มันส้มปากส้มคอนะ โอ้ โอ้ มาอยู่ลุกๆ เว้ย มาอู้ตวยก่ะหา ฮัลโหล สวัสดีครับตุ๊ลุง ครับ โทรจากฝายหินนะครับ อ๋อ ฝายหิน ครับ เออ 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 อยากจะถามคำถามตางปี้น้องเจียงใหม่เฮานะครับเนาะ เออ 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 อยากถามว่า ม.อะไรเรียนไม่จบครับ อ๋อ ม.อะไรเรียนไม่จบ ครับ เออ ครับ ขณะนี้รายการตุ๊ลุงก็ออกตางสถานี 96 คณะสงฆ์เจียงใหม่ตวยนะครับ โอ้ อั้นบ่ ครับ โอ้ ยินดีแต๊เฮ้ย เปิ้นขยายธรรมะเนาะ ครับ เออ ยินดีเด้อ ครับ ครับ สวัสดีครับ ครับ ม.อะไรเรียนไม่จบสักที ใผตอบได้ตอบมาอ้อ คนฟังนักแต๊ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ลองเดาดู ตะกี้ท่านสุขุมพูดแน่ เปิ้นอยู่ 96 โดยตรงเนาะ เออ เดาเอาว่า ม.ปลาย ม.ปลาย ตุ๊ลุงว่ามีหวังถูกก่อ เออ ใค่เนาะ ใค่จะถูกนะเนาะ ม.ปลายปุ้น เมื่อใดก็บ่จบเนาะ อยู่ตางปลายอยู่ติ๊กๆ ม.ปลาย เออ ยินดีเนอะ น้องพิสมัยตอบว่า ม.ปลาย แล้วบ้านฝายหินเนี่ยว่าจะใด ตอบถูกก่อ 053-121-058 ฮัลโหล ฮัลโหลครับ หลวงพ่อครับ ถูกก่อ บ่ถูกครับ รอแถมสักคนเนาะ ครับ รอแถมสักคนเนาะ น้องพิสมัยบ่ถูกเน่อ ม.ปลายบ่ถูก ใผว่า ม.อะหยังอ้อ ใผว่า ม.อะหยัง ตอบมาอ้อ ฮัลโหล ขอนมัสการเจ้า เออ ม.ต้นแม่นก่อ ม.ต้น มันจะใด มันบ่จบสักเตื้อก่อ มันเกิดอ่ะ เออ เป้ย ต้น น้ำต้นเนาะ เจ้า น้องป๊อปเนาะ เจ้า เออ น้องป๊อปตอบว่า ม.ต้น ถูก บ่ได้ฟังตุ๊ลุงมา 4 วัน บ่ได้ฟัง บ่ได้ฟัง 4 วัน เจ้า เมาอะหยัง ไหน ฮะ ลูกขวาย ลูกขวาย ซื่อแต๊ๆ เนาะ คนซื่อตุ๊ลุงชอบแต๊ ลูกขวาย บ่ได้ฟังมา 4 วันแล้ว ถูกก่อหา ฝายหินว่าจะใด ถูกก่อ ม.ต้นว่ะ เฮียนบ่จบสักเตื้อ ฮัลโหล เออ โอ้ 7 โมงป๋ายแล้วเน่อ ฮัลโหล ฮัลโหลครับ ถูกก่อ บ่ถูกครับ บ่ถูก ครับ ม.ต้นก็บ่ใจ้ ม.ปลายก็บ่ใจ้ ม.ตี้เฮียนบ่จบก็คือมอเตอร์ไซค์คว่ำ แล้วก็ต๋ายเลยเฮียนบ่จบครับ เออ มอเตอร์ไซค์เหรอ มอเตอร์ไซค์มันคว่ำครับ เออ แล้วก็คนขับมันต๋ายเลยเฮียนบ่จบสักกำครับ เออ ยินดีเนอะ ครับ ขอบคุณครับตุ๊ลุงครับ ถ้ามีหยังก็อู้มาแถมเน่อ ถ้ามีหยังอู้มาแถมเน่อ โอ้ ตุ๊ลุงยินดีตวยแต๊ ถูกกั๋นหลงกั๋น ฮัลโหล เออ ได้ยิน ลุงกะค่ะ นมัสการค่ะ เจ้า พระเจ้าน้องโกนค่ะ โอ้ เจ้าน้องโกน พอดีแต่ว่ามีน้องอังคณาเอาปัญหาไปหื้ออันตุ๊ลุงอะค่ะ ยังบ่ได้ฮับเตื้อโล น้องอังคณาเอาไปยื่นหื้อใผหาตี้วัดค่ะ พอดีตุ๊ลุงไปปันเหรอ ไปโรงพยาบาลค่ะ เออ ตี้เป๋นเล่มอะ เจ้า อังคณาก่า น้องอังคณา เสาคำอะ พระเจ้าน้องโกนค่ะ เออ บ่ฮู้โล นี่ก็ค่ะ ไป พอดีแกจะหื้อ ไปหื้อหลายวันแล้ว พอดีอัน เออ ไปบ่เถิง พอดีไปหื้อตะวาในตุ๊กของแกค่ะ เป๋นเล่มนะ แกก็นั่งฟังว่าอัน พอดีตุ๊ลุงจะว่าอย่างใดอะ เออ ค่ะ ยังบ่หันเตื้อเน่อ อ๋อ ยังบ่มีคนบอกหื้อตุ๊ลุงแต่ เออ มีคนบอกเตื้อ ตี้เป๋นเล่มได้ฮับละ ฮับหลายวันละ เออ ตี้เป๋น บ่เป๋นเล่มค่ะ เป๋น มันมีประมาณสักสามสี่แผ่นนะคะ อ๋อ อันนั้นบ่ได้ฮับเตื้อ อ๋อ อัน เออ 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 ใผคงจะบ่หื้อตุ๊ลุงแต่ก้า เออ น่าจะ ถ้าได้ฮับก็ตึงอู้ฟังอะ อ๋อ เจ้าน้องโกนนี่แหละ เจ้า เออ ฟังตึงวันนะตุ๊ลุง เออ ม่วนดี ม่วนแหละ ค่ะ เข้าใจ๋ดีเนาะ เจ้า เออ กับเปื้อนกับฝูงนะเนาะ กับเปื้อนกับฝูงตี้ตุ๊ลุงอู้นะเนาะ เจ้า จ๋ำได้ก่อ จ๋ำได้หมดค่ะ เออ น่ะ จะไปคบมันเน่อ คนอย่างอี้นะ ค่ะ มันเล่นบ่ม่วนได้ ตี้ตุ๊ลุงอู้ไปนะ ตุ๊ลุงออกตึงวันนะม่วนดี ตึงฟังตุ๊ลุงมาจบๆ ละ เปิ้นมีป้อยหลวงอย่า วัดปะเงาะ เจ้า เออ ไปจ้วยเปิ้นเน่อ จ้วยวัดเน่อ ค่ะ เออ ไปเน่อ ไปจ้วย เมินๆ จะมีป้อยหลวงเนี่ยเตื้อง เดี๋ยวไป ข้า ตุ๊ลุงลองถามตี้อันคนตี้อันน้องอังคณาไปฝากนะเจ้า ว่า เออ เออ มีเด็กเอามาฝากอะเจ้า เออ อังคณา ชอบฟังตุ๊ลุงตึงวันแล้วบ่กล้าโทร เออ เออ ขี้อายว่ะ ฟังตึงวันแล้วว่ะ เออ โทรมาเต๊อะเน่อ เจ้า ขอบคุณค่ะตุ๊ลุงเน่อ เออ ยินดีเน่อ ยินดีเน่อ เอา ตุ๊ลุงจะย้างหื้อก่อนละ นาฬิกามันเลยไปเหียแล้ว อ๋อ เอา โทรมาก็ เอา เอาอกเอาใจ๋กั๋น มีใดมันน่ะเนาะ ปี้น้องอันเดียวกั๋น เอา จะมันเต๊อะ ฮัลโหล ขอถามตุ๊ลุงนะครับ ฮะ ขอถามตุ๊ลุงนะครับ ถามว่าใหญ่ มืด แล้วก็มืด แล้วก็ยิ่งกว่ามืด คือหยัง มันบ่ได้ยินถี่เว้ย มืด แล้วก็มืด แล้วก็ยิ่งกว่ามืด มันคือหยังครับ เอ๊ะ มันเป๋นได้หยังฮะ ยังบ่ได้ยินครับ เออ เออ ได้ยิน แล้วก็มัน มันได้ครับ เออ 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 น้องว่าเหรอ มืด ยิ่งกว่ามืด เออ มืด แล้วก็มืด แล้วก็ยิ่งกว่ามืด มันคือหยัง มืด ครับ มอม้านี่อะ ครับ มืด มอสะอือดอ แล้วก็มืดแหม แล้วก็ยิ่งกว่ามืดแหม มืดยิ่งกว่ามืด มืดก่อนนะครับ แล้วก็มืด ก็ยิ่งกว่ามืดแหม มืดก่อน ครับ แล้วก็ยิ่งกว่ามืดแหม ครับ คืออะหยัง มันคืออะหยังครับ เออ เอาไว้หื้อเขาตอบวันพูกเนาะ ครับ ครับ เออ ตุ๊ลุงจะย้างเหียก่อน มัน 7 โมงไปแล้ว ครับ ครับ นี่เน่อ มืด แล้วก็มืดยิ่งกว่ามืด คืออะหยัง วันพูก